తలమడుగు మండలంలోని దేవపూర్ గ్రామంలో శ్రీ పోతులూరి వీరబ్రహ్మేంద్ర స్వామి 6వ ఆలయ వార్షికోత్సవం ఘనంగా నిర్వహించారు. ఈ సందర్భంగా వీరబ్రహ్మేంద్ర స్వామి గోవిందాంబ కళ్యాణాన్ని అంగరంగ వైభవంగా చేపట్టారు. పెద్ద సంఖ్యలో భక్తులు హాజరై కళ్యాణాన్ని తిలకించి తరించారు. ఆలయంలో ప్రత్యేక పూజలు చేశారు. అనంతరం ఆలయ ఆవరణలో మహా అన్నదాన కార్యక్రమం ఏర్పాటు చేశారు. వీరబ్రహ్మేంద్ర స్వామి వారి గోవిందమాంబ మెడలు పుస్తలు కాదేయడం కాబట్టి మంగళ